หั้นเสร็จก็จะได้เดินทางไปตี้ศาลจังหวัดฝาง นั่นก็นิมนต์แหมเก้ารูป ตางศาลจังหวัดฝางก็ได้ประกอบพิธีมังคละมงคล ตี้ศาลจังหวัดฝาง ก็ไปเถิงตี้ศาลจังหวัด ก็ประมาณสัก 9 โมงเกิ่ง 9 โมงเกิ่ง เริ่มทำพิธีกั๋น นี่ก็แจ้งข่าวบุญข่าวกุศล หื้อแก่ศรัทธาญาติโยม กิจกรรม กิจก๋านงานของตุ๊เจ้าพระสงฆ์ ตะวาก็ต๋อนบ่าย อาตมาภาพพร้อมด้วยโชเฟอร์ พร้อมด้วยพระเณรสองรูป ได้ขึ้นไปตี้วัดดอยลางปางต้นเดื่อ ได้ไปคารวะสรีระร่างกายของครูบาสิทธิอภิวันโณ หรือพระครูมงคลรัตน์ วัดดอยลางปางต้นเดื่อ ได้ไปขอโจคขอปอนไหว้สา เสร็จแล้วก็ลงมา ลงมาตางเก่า ลงมาเส้นตางเก่าก็อ้อมไปปู๊น ไปตางท่าตอน วกไปขึ้นวัดพระธาตุศพฝาง ไปไหว้พระธาตุศพฝางเสร็จเรียบร้อยแล้วก็ลงมาตี้กู่ของหลวงพ่อพระครูวุฒิญาณพิสิทธิ์ หลวงพ่ออาจ๋ารย์วิราช หน่อบุญเรือง ได้ไปสละสลงไหว้สากู่ของท่าน เพราะวันตี้ 21 นี่บ่ได้อยู่ ได้ทำสามีจิกรรมไหว้สรีระร่างกายทั้งสองรูปสองต๋นเรียบร้อยแล้ว ก็ปิ๊กมาตี้วัด ปิ๊กมาตี้วัดเวลา 5 โมง 10 นาทีพอดี ก็พอดีท่านพระครูศรีธวัชโสภณ วัดศรีบุญเรืองแม่ฮ้าง ก็รอทำสามีจิกรรมตี้วัด อันนี้ก็เป๋นก๋านทำประเพณีสืบสานกั๋นตั้งแต่ตะวา หลวงพ่อก็ขึ้นไปไหว้สาสรีระร่างกายครูบา ครูบานี่อายุ 92 เนี่ย เปิ้นเถิงแก่มรณภาพ แต่สรีระร่างกายอยู่ตี้บนวัดดอยลางปางต้นเดื่ออยู่ ญาติโยมไปว่าใดก็ปะก็ปบ ไปไหว้ไปสา แล้วก็จะไปลืมวันตี้ 21 ท่านพระครูวิสุทธิธรรมรักษ์ อาจ๋ารย์จายวัดต้นหนุน เปิ้นจะทำบุญ ทำบุญสรงน้ำพระธาตุมังคละมงคลเสร็จแล้วก็ต๋อนบ่ายเปิ้นจะไปไหว้กู่ ไหว้กู่หลวงพ่อพระครูวุฒิญาณพิสิทธิ์ ท่านอาจ๋ารย์วิราช หน่อบุญเรือง อายุ 75 ต๋อนตี้ท่านได้มรณภาพ เมื่อหลายปี๋ตี้ผ่านป๊นมา เปิ้นเขียนพินัยกรรมไว้ว่า เมื่อข้าต๋าย ขอเอาข้าไปแป๋งกู่ แป๋งกู่ตี้บนวัดพระธาตุศพฝาง เพราะหลวงพ่อวิราชเปิ้นมีจิตผูกพันกับตี้วัดพระธาตุศพฝาง สุดท้ายเปิ้นปงหื้อดูแลวัดพระธาตุศพฝาง เปิ้นก็ได้เอาสรีระร่างกายของท่านไปอยู่ตี้วัดพระธาตุศพฝาง ทางทิศตะวันออกของวัดพระธาตุศพฝาง นี่ญาติโยมถ้าไปไหว้ไปสาก็ไปสักการะบูชาไหว้พระธาตุศพฝาง เป๋นปูชนียสถานอันสำคัญ ตี้ครูบาเจ้าศรีวิชัยเกยมาครั้งนึ่ง มาบูรณะวัดพระธาตุศพฝาง ขึ้นไปอยู่บนแล้วจะหันทิวทัศน์สวยจดงดงาม หันแม่น้ำ หันแม่น้ำกกไหลเอ่ยๆ ไปทางทิศตะวันออก ได้หันทิวทัศน์ต่างๆ วัดพระธาตุศพฝาง ศพก็คือแม่น้ำฝางไหลขึ้นตางเหนือไปประสบพบกั๋น ประสบพบกั๋นกับแม่น้ำกก ศพปะกั๋นนี่เรียกว่าศพฝาง ศพฝางเปิ้นแป๋งพระธาตุไว้บนในสมัยพระเจ้าเม็งรายมหาราช ญาติโยมนะ เม็งรายมหาราช ไปไหว้พระสาเสร็จแล้วก็ไปตี๋ระฆัง ระฆังเก่าแก่ของวัดพระธาตุศพฝางตี้เปิ้นขุดค้นได้ ตี๋ระฆังเสร็จแล้วก็ไหว้สาสรีระหลวงพ่อพระครูวุฒิญาณพิสิทธิ์ แล้วก็กลับมา นี่ก็แจ้งข่าวบุญข่าวกุศลตี้ได้ประพฤติปฏิบัติตั้งแต่ตะวานี้ แจ้งญาติโยมท่านสาธุชนตังหลายฮับทราบมา ณ โอกาสนี้ ก่อนอื่นต้องขอขอบคุณอนุโมทนา กับคุณกนกพิชชัยนา วันซืนนะ เปิ้นมาหา แล้วก็ได้ทำบุญทำตาน เป๋นค่าเตสน์ กัณฑ์เตสน์กัณฑ์ธรรม 1,060 บาทนะ 60 บาทนะ เป๋นศรัทธาหื้อฮอมกั๋น แล้วก็ 1,000 บึดนะ จะเตสน์บึดนะ วันศุกร์วันนี้ แล้วก็คุณกนกพิชชัยนาก็ได้ทำบุญค่าน้ำค่าไฟฟ้าของวัดพระพุทธบาทอุดมแหม 1,060 บาท และได้ทำบุญค่าน้ำค่าไฟฟ้าของวัดพระธาตุศรีมหาโพธิ์พระเจ้าใหญ่แหม 1,060 บาท นี่โมทนาสาธุกับคุณกนกพิชชัยนา ร้านนานาพันธ์ เป๋นผู้อุปถัมภ์ดูแลค่าไฟฟ้า จ้วยค่าไฟฟ้า วัดพระเจ้าใหญ่โตยต๋นหลวง แล้วก็ตี้วัดพระพุทธบาทอุดมโตย โมทนาหื้อได้อยู่ดีมีสุข มีโจคมีชัย ปราศจากสรรพทุกข์โศกโรคภัยตังหลายตังปวง วันนี้ได้มาปะมาปบกับศรัทธาญาติโยม ก็จะเอาเรื่องธรรมะสารธรรมมาฝากหื้อแก่ศรัทธาญาติโยม วันนี้เอาเรื่องความเสื่อมญาติโยม ความเสื่อม อริหานิยธรรมกถา ว่าด้วยก๋านทำอันทำให้ความเสื่อมสอง ธรรมะตี้ทำให้ความเสื่อมสอง พระพุทธเจ้าได้ตรัสไว้ในพระไตรปิฎกว่า เทวะเม ภิกขเว ธัมมา กะตะเม เทวะอินทริเยสุ อคุตตะทัตตวรตาจะ โภชเน มัตตัญญุตาจะ แปลว่า ดูก่อนภิกษุทั้งหลาย ธรรมสองอย่างนี้ สองอย่างคืออะไรบ้าง ก็คือความไม่คุ้มครองทวารในอินทรีย์ทั้งหลายหนึ่ง ความไม่รู้จักประมาณในการบริโภคหนึ่ง นี่ความเสื่อม ความเสื่อม มีธรรมสองประการตี้พระพุทธเจ้าตรัสไว้ในพระไตรปิฎก ความเสื่อมข้อที่หนึ่งนั้นคือความไม่คุ้มครองทวาร ทวารคือประตู๋ ทวารนี่คือประตู๋ อินทรีย์ทั้งหลายหนึ่ง อินทรีย์ก็คือความเป๋นใหญ่ ทางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ต๋ามีความเป๋นใหญ่ในก๋านเห็น จมูกเป๋นใหญ่ในก๋านดมกลิ่น ลิ้นเป๋นใหญ่ในก๋านลิ้มรสอาหาร หูเป๋นใหญ่ในก๋านฟังเสียง แล้วก็ต๋า หู จมูก ลิ้น ก๋ายเป๋นใหญ่ในก๋านสัมผัส ใจ๋เป๋นใหญ่ในก๋านฮับอารมณ์ บอกว่าความเสื่อมตี้จะเกิดขึ้นนั้น คือคนเฮา คนเราเนี่ยไม่สำรวม ไม่สำรวมระวังต๋า หู จมูก ลิ้น ก๋าย ใจ๋ และก็ไม่สำรวมรู้จักประมาณบริโภค บริโภคอะหยัง บริโภคปัจจัยสี่อะ ญาติโยม ปัจจัยสี่ก็คือ ตี้อยู่อาศัย อาหารก๋านกิ๋น ยารักษาโรค เครื่องเสื้อผ้าอาภรณ์ เป๋นต้น คืออาหาร เสื้อผ้าอาภรณ์ ตี้อยู่อาศัย ยารักษาโรค กำว่าบ่สำรวมระวัง บ่ฮู้จักประมาณน่ะ คือเยียะหยังมันเกินตั๋ว เกินตั๋ว เกินแก่ก๋านอยู่ ก๋านกิ๋น ก๋านบริโภค ก็เป๋นบ่อนแห่งความฉิบหายเหมือนกั๋นนะ ญาติโยม ก๋านไม่สำรวม เพราะฉะนั้นสิ่งเหล่านี้เป๋นธรรมเสื่อม ธรรมเสื่อมเป๋นสองประก๋าน คือความเสื่อมเกิดจากก๋านไม่ระวังรักษาต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ป่อยหื้อต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เป๋นประตู๋ เป๋นช่องทาง ตี้กิเลสเข้ามาครอบงำจิต ครอบงำใจ๋ ครอบงำก๋าย เปิ้นเปรียบเทียบว่า มีหมา มีสุนัขตั๋วนึ่ง มันเดินอยู่ก๋างข่วงวัด แล้วก็มีเต่า เต่าตั๋วนึ่ง เดินออกจากป่าก๋ำฮิมก๋ำแปงออกมาโกะกะโกะกะ เต่าเวลามันเดินมาเนี่ย มันยืดอวัยวะของมันออกหกทาง ยืดหาง ยืดเท้าสี่ข้าง และยืดหัว เตียวออกมาก๋างลานวัด มาจากก๋ำแปง หมาหันเต่า หมาหันเต่า มันว่าเป๋นสัตว์อะหยังโกะกะโกะกะ ฟั่งล่น จะไปขบเต่า เต่าก็เลยยุบเหีย ยุบหัวยุบหาง หดหัวหดหาง หดเท้าสี่ข้าง เข้าในกระดอง กระดองมันแข็ง หมาก็ปึ๊ดไปปึ๊ดมาขบบ่เข้า ก็เลยหมดปัญญาตี้จะบ่ได้ฆ่าเต่า เต่าก็รอดจากปลอดภัย จากตี้จะมาขบมากัด อันนี้คือหมาคือกิเลส ญาติโยม กิเลสเนี่ยเปิ้นเปรียบเทียบว่าหมาคือกิเลส เต่าก็คือตั๋วเฮา ซึ่งมีต๋า หู จมูก ลิ้น ก๋าย ใจ๋ กิเลสจะบ่เข้าในตั๋วจิตใจ๋เฮาเนี่ย ต้องสำรวม ระวังต๋า ระวังหู ระวังจมูก ระวังลิ้น และระวังก๋ายใจ๋ของเฮานี้หื้อดี ระวังหื้อดี ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เมื่อได้สัมผัสกับรูป เสียง กลิ่น รส โผฏฐัพพะ ตี้มายั่วมายวนมากวนหื้อเฮาเนี่ยจิตใจ๋หวั่นไหวไปกับสิ่งตี้เห็นรูป หูได้ฟังเสียง จมูกได้ดมกลิ่น ลิ้นได้ลิ้มรส ก๋ายสัมผัสกับสิ่งตี้ถูกต้องนิ่มนวล ใจ๋สัมผัสกับรับอารมณ์นี่ญาติโยมนะ อันนี้สำคัญเน่อ สำคัญ โดยเฉพาะใจ๋นี่เป๋นหัวหน้าใหญ่ ถ้ารับอารมณ์เนี่ย อารมณ์มันมาตางใจ๋นี่ มันมาอู้จ๋ากั๋น ทักทายปราศรัยกั๋น บางทีมันโทรศัพท์มาอู้มาจีบกั๋น ไอ้แล วันนี้เยียะหยังกิ๋น ไปไหน อาบน้ำละกา จะไปตี้ไหนพ่อง ทำหื้อยืดยาวสาวไก๋หื้อ นะ อยากจะเต๊าะ อยากจะเต๊าะ อยากจะอู้ อยากจะจ๋า นี่คือจะทำหื้อจิตใจ๋หวั่นไหว นี่นะ อารมณ์ เนี่ยใจ๋จะต้องควบคุมได้ ญาติโยมต้านสาธุชน ใจ๋เป๋นอายตนะภายใน อารมณ์เป๋นอายตนะภายนอกมาสัมผัสตางใจ๋ของเฮา นี่เป๋นข้อตี้นึ่ง คือสำรวมระวังต๋า หู จมูก ลิ้น ก๋าย ใจ๋ สำรวมระวังหื้อมีความเรียบร้อย ญาติโยมมีความเรียบร้อย จะอู้จะจ๋า จะเดินจะเหินจะห่างจะย่างจะเตียว อู้กับผู้หลักผู้ใหญ่ อู้กับตุ๊เจ้าพระสงฆ์ หื้อมีก๋านสำรวมระวัง ระวังต๋า หู จมูก ลิ้น ก๋าย ใจ๋ และประก๋านต่อไปก็คือ โภชเน มัตตัญญูตา รู้จักประมาณในก๋านบริโภค บริโภคปัจจัยสี่ ปัจจัยสี่ก็คือ อาหารก๋านกิ๋น ผ้าผ่อนต้อนสบาย ตี้อยู่อาศัย ยารักษาโรค เหล่านี้ต้องศึกษาเข้าใจ๋ บ่ใจ้บริโภคด้วยตัณหา ก๋านหื้อเกิดความมากๆ ในสิ่งตี้เฮากิ๋นเฮาบริโภค ก็จะเกิดความหายนะความเสียหายเกิดขึ้น อันนี้ฝากไว้ ต่อไปมีแหมบทนึ่ง ว่า อปริหานิยธรรมกถา อันนี้ว่าด้วยธรรมอันทำให้ ทำไม่ให้เสื่อม เอาอะมาตำหน้า อปริหานิยธรรม ธรรมตี้บ่ทำหื้อเกิดความเสื่อม พระพุทธเจ้าตรัสว่า เทวะเม ภิกขะเว ธัมมา กะตะเม เทวะ อินทะจารีสุ สุตัททวาระตาจะ โภชเน มัตตัญญูตาจะ แปลว่า ดูก่อนภิกษุทั้งหลาย ธรรมสองอย่างนี้คืออะไรบ้าง คือความคุ้มครองในอินทรีย์ทั้งหลายหนึ่ง ความรู้จักประมาณในการบริโภคหนึ่ง อันนี้ก็คือตรงกันข้าม คือเฮาสำรวมระวังคุ้มครองอินทรีย์ อินทรีย์คือความเป๋นใหญ่ในตั๋วเฮาเนี่ย ระวังต๋า หู จมูก ลิ้น ก๋าย ใจ๋ คืออยู่ในกรอบ อยู่ในธรรมะ อยู่ในวินัย เนี่ย คือสำรวมระวังแล้วก็เฮาจะไม่มีความเสื่อม ต่อไปก็คือความรู้จักประมาณในการบริโภค บริโภค รู้จักประมาณบริโภค ยกตัวอย่างเช่นว่า อาหารก๋านกิ๋นเนี่ย อาหารบิณฑบาต พระพุทธเจ้าสอนว่าจะกิ๋นข้าวแต่ละกำแต่ละครั้งหื้อปัจจเวก ปัจจเวกคือพิจารณาก่อนถึงบริโภค ถึงฉัน คือฉันเพื่อยังอัตภาพชีวิตที่มีอยู่ ฉันแล้วจะได้มีเรี่ยวมีแรงในการประพฤติปฏิบัติธรรม บ่ฉันมากจนเกินไป บ่ฉันน้อยจนเกินไป จงอดโชหิว นะ คือเราบริโภครู้จักประมาณ พอดีพอดี ไม่ฉันมากไม่ฉันน้อย เรียกว่าโภชเนมัตตัญญูตา เนี่ย พระพุทธเจ้าสอนนะ คือปัจจเวก ปัจจเวกก็คือพิจารณาอาหารก่อน อย่างญาติโยมท่านสาธุชนตังหลาย เช่นเฮาไปสำนักปฏิบัติธรรม เปิ้นก็แจกถ้วยแจกจ๊อน ว่าหื้อเฮาไปพิจารณาอาหาร พิจารณาอาหารว่าอาหารมันมีหลายอย่าง หลายกับข้าว หลายอาหาร หาอาหารตี้ใดมันถูกปากถูกโรคเฮา เฮาก็พิจารณา เอาตั๋วเฮาก่อน ญาติโยม จะไปห่วงคนอื่นตี้บ้านตี้จอง บ่ใจ้โจ๊ะโฮะไปตักเอาไปเผื่อคนบ้านก่อน คนตี้อยู่ตี้บ้านตี้ก่อน บ่ใจ้ คือเฮาพิจารณาตั๋วเองตั๋วเก่าก่อน อาหารตี้ใดมันถูกปากถูกกับโรค เฮาก็ตัก ตักนั้นรู้จักพอประมาณ ไปรับอาหารเนี่ยนะ รู้จักพอประมาณ เพราะว่าข้างหลังเฮาเนี่ยก็เข้าแถวเป๋นเส้นแบบ เฮาไปตักตรงโต๊ะเอาหื้อหมด อันนี้ข้าพเจ้ามักแต่เพียงผู้เดียว เออ หมดลึ้ง หมดลึ้ง ตังหลังก็เลียปากแลบ แลบ แลบ บ่ได้กิ๋นกับเปิ้นเนี่ย เปิ้นว่าเฮาหันประโยชน์ส่วนตั๋ว คนหันประโยชน์ส่วนตั๋วเนี่ยเป๋นคนไม่สะอาด อสุจีมนุสสา มนุษย์ผู้เห็นประโยชน์ส่วนตน เป๋นคนไม่สะอาด ต้องเอื้อเฟื้อเผื่อแผ่ อารีอารอบซึ่งกัน นี่หลักของก๋านไปพิจารณาอาหารนะ ญาติโยม แปลเอารับแต่พอดี รับแต่พอดี กิ๋นแต่พอดี ใจ๊แต่พอดีนะ บ่หื้อมันมากจ๋นเกินไป บ่หื้อน้อยจ๋นเกินไป นี่ว่าโภชเนมัตตัญญูตา แล้วก็นอกจากนั้นก็เรื่องของเครื่องนุ่งห่มเนี่ย โภชเนมัตตัญญูตากับเครื่องนุ่งห่ม เครื่องนุ่งห่มตี้เฮาใจ๊ใช้สอยปัจจุบันเนี่ย ญาติโยม บ่ต้องเอาราคาแปงจ๋นเกินไป เป๋นแบรนด์เนม เอามาอวดกั๋น กระเป๋าหลุยส์ กระเป๋าหลุยส์ราคาเป๋นหมื่นเป๋นแสนก็มี เอามาอวดกั๋น มันหาสาระประโยชน์บ่ได้ มันก็ยังก๊าน ไอ้ถุงเสี้ยวเสี้ยวถุงอย่างเฮาใจ๊ได้ประโยชน์ บ่ต้องระวัง บ่ต้องกั๋วหาย เนี่ย ญาติโยม เสื้อผ้าอาภรณ์ก็เหมือนกั๋น บ่ต้องใจ๊ของแปง หื้อมันสะอาด หื้อมันสะอาด จะไปหื้อมันมีกลิ่น กลิ่นหมักกลิ่นหมม หื้อมันสะอาด นี่ใจ๊ได้ละ ญาติโยม โภชเนมัตตัญญูตา รู้จักประมาณในก๋านใจ๊เสนาสนะตี้อยู่อาศัย บ้านเฮาต้องสะอาดเน่อ ตี้หับตี้นอน ตี้นอนหมอนมุ้ง ในครัวเรือน ในห้องเรือน เปิ้นว่า ไปวัดให้ดูฐาน ไปบ้านให้ดูครัว ไปวัดหื้อไปดูฐาน ดูฐานคือหยัง ฐานก็คือวิทย์ วิทย์ หรือก็คือห้องน้ำห้องท่าเนี่ย ห้องส้วม สะอาดก่อ มีน้ำมีหนองก่อ มีก๊อก มีน้ำอะหยังเรียบร้อยก่อ ไปวัดให้ดูฐาน ไปแอ่วบ้านหื้อดูครัว โอ้ ดูครัวคกไหตะไลปาก รกรุงรัง เก็บไว้ว่าเป๋นสัดเป๋นส่วน รกรุงรัง กำอู้อย่างผีสอนเนี่ย ไปดูตี้นอนเหมือนกับนุ้งกระต่าย ญาติโยม ลุกมาบ่พับผ้าบ่พับครัว บ่พับผ้าบ่พับครัว กำปากอย่างผีสอน ตี้นอนเหมือนมุ้งกระต่าย โอ้ อันนี้เฮาบริโภคบ่จ้าง กิ๋นบ่จ้าง ใจ๊บ่จ้าง บ่ฮู้จักประมาณในก๋านกิ๋นก๋านใจ๊ก๋านบริโภคปัจจัยสี่ ก็คืออาหารก๋านกิ๋น ผ้าผ่อนต้อนสบาย ตี้อยู่อาศัย ยารักษาโรค จะไปมองข้ามตั๋วเองนะญาติโยม จะไปมองข้ามตั๋วเก่านะ จะไปเมาไปนั่นไปนี่แล้วก็กำปากอย่างผีสอน เพราะว่าตี้นอนเหมือนมุ้งกระต่าย บ้านเฮาบ่พัฒนาตั๋วเอง มันเขิน มันเขินตั๋วเก่า เฮาก็ต้องจัดแจ๋งแต่งดาดูแลบ้านจองหองเฮือน ตี้หลับตี้นอน ตี้พักตี้ผ่อน ตี้นอนหมอนมุ้ง บ่ต้องใจ๊ของแปง หื้อมันสะอาดสะอ้าน หื้อมีความบริสุทธิ์ผุดผ่องต่างๆ น้ำกิ๋น น้ำใจ๊ น้ำบริโภค แขกมาหอมาเฮือน หื้อมีตี้นั่งตี้เซา มีเก้าอี้ฮับแขก มีโต๊ะ มีหยัง เอาน้ำมาสู่มาตำโดยอามิสปฏิสังขรณ์ ปฏิสันถาร แล้วก็ธรรมปฏิสันถาร ก๋านทักทายปราศรัย อันนี้คือก๋านบริโภคด้วยปัจจัยสี่ อย่างถูกต้อง เราก็จะมีความสุข เอาละ วันนี้ได้มาปะมาปบ ศรัทธาญาติโยม ต้านสาธุชนตังหลายก็จะปอสมควรแก่กาลเวลา ขออำนวยอวยใจ๋หื้อป้อออกศรัทธาญาติโยมทุกท่านได้มีความสุข มีความเจริญ มีความรุ่งเรือง ความวัฒนาถาวร รายการธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา